đây cái hai đó còn năng à việc mà phần đấy à vậy đại dương phơi nữa đó là đại dương liên phơi mà vinh nữa à phơi hai cái này cái đó cái này cái hai nữa miền trắp sầm bạc máu ăn hiền bò đi phô prà prà thì điều mà bạn mà chơi thì tục cái bao ở liền trong trong đại ban trang trang rồi đó trong ban trên đây bây giờ tại đại này đại nó o anh ấy máu pí sầm cái này nè rồi nhá anh ấy prà prà ấy miền thì nè rồi bò thay ấy miền prà thì nè tục chẳng đây bà na cha cha bàn cho chết prà anh ấy hãy ao tiền sầm cái này nô chia con sầm rạp đòn nhẹ đòn tì chết mà lo ai qua đó bà ra hệ tạng quân quân sầm rạp nhẹ đòn tì chết ca này nhân viên quân đồng bằng của cô màu chia đó ao thế anh ấy kêu ao đòi sự gì à anh đọc cái khoa này của cô để ao đòi sự gì anh ấy càng nói chuyện nè nhé miền ruộng xà miền ruộng lọ miền ruộng xà cái đấy bạn miền ruộng xà thả máu tí thả nè là dân phơi tí ประกอบ đôi sườn thiệp về miền sườn thiệp là sạch là lọ trong lại để dân chưa căn nâng phó nhật dùm bà pro cả đây không chỉ vật bà dân chưa căn nâng phó á mình chơi không nè nà thì thấy mình chơi bật tô nè nà thì bà dân miền cắm nâng phó rồi bà dân bị pro quay để dân ban quay để dân chuốc sau đây chỉ cam rồi bọc luôn này bàn sàn màu chân dân tây của tôi này là tây cả đấy bọc hơi ta về với khi chia rồi bọc luôn này dân chỉ nẹt sàn màu nè và nó đập bây giờ ở miền sệt hía dân cho tham màu pin này đi màu pin này nụ chẳng hết bạn là tất chất đây phải có từ đâu sệt hía nó về sệt hía là sàn chẳng hạn chẳng cao chiết nè nó chỉ nẹt miền này tập sầm bạc chả ăn phô kệ chả ăn hơi miền rút lọ cua chỉ ti bị bơ rồi mờ nè để con ông ắt thà cả thái lúc mình vô lúc bị cả đời sự thiền nó bị miên ru xa thiệt đàm nó nghe con ông bật tay bị đó có miên sẩm đầy ắt thà thì bài chân chân con ông sẩm đầy nó nghe đầy giật chôm khi pro ở đây đầy dân ao tiền nó đời sự thiền giật ông chưa khi pro sự thiền nó bằng ao tới chùm po cầm hay nâng po rồi bỏ cầm nâng hay bị miên chưa cắm chưa pho rồi bỏ cắm chưa thả sắp chẳng lại miền cắm chưa rồi bỏ luôn hay chưa thả ca trắc đăng rồi bỏ bệnh mà xăm cột miền rồi có bộ quốc đại trắc đăng nơi thô nâng miền nâng sự thiê buôn giang đại bằng áo tới miền cắm chưa rõm miền bị ba pho rồi bỏ cắm chưa rõm hay miền ca của bệnh tư rồi bỏ cắm đại thả miền cắm chưa rồi bỏ luôn nâng á đây thả cam chia rồi bỏ luôn rồi nhiệt nhôm pro cái đây chẳng nhiệt nhôm mà đây dân hai thảo nè nâng sập hiệp à nè nâng ca chứ anh nâng đây xa ấy nhiệt nhôm khơi nhà khai thả ca nữa bỏ miền tô xã miền na chơi ca nhiệt nhôm bây giờ nhôm mình khăng cái ca để cả thì hay khăng nâng cái thô tô xã này à tô xã này ấy đây chỉ chết mình lỏ việc thôi ở cài nâng về cha bà dân ọt lỏ chẳng ấy cứ một bất tài tam tô sạm nâng à cài về cha dân nâng à chẳng việc hai thân mình nuốt cài anh nâng mình chỉ cầm rồi bỏ luôn nâng à chỉ cầm rồi bỏ bộ quần nâng hay là phê thắng bộ quần nâng sụp hiếp tại sao chết lỏ thô lỏ đầy miên miên sơ chỉ đam chẳng tới cài có lỏ về cha có lỏ chấn cái hai tham mà nuôi nâng sụp hiệp mà nuôi nâng lò bảo ăn miên con là thua thân nạt sờ đấy lò mày cá giờ điều mà những việc ăn cho đà chùm rơi thà đầy lò vì miên là khăn nóng nó đầy hôm nay con là thua ấy hay dân quạt thân nạt trong ban mà nuôi lò và này bộ bùa kia tới đây xâm lạc sạp nè bộ bùa kia tới tình dây của họ thì hãy phải chọn ban mà nuôi lò bộ bộ nóng sắp tới chọn ban lò thằng bà nạ ca để dân thuốc ăn chấm vừa lọ thì hay mạch lọ hay chọn lọ chọn ai cái sơn lạnh thì chết không cái anh ai cái sơn lạnh mà đu không châu chết thì lộ u anh ai cái châu nó chết lộ u chẳng rừng ấy tích lộ u pi ngày toàn chọc chẳng cái ở sơn châu chết đi kiểm sơn nơi chết đi chẳng bởi dương chọn ai cái sơn lạnh đầu dương còn mọi lộ u anh cũng được cái tới công và căn tôi thì tất cả những cái châu chết nơi chết đây anh ấy khơi về chia cam rồi bao sát rồi bao bọc quần anh ấy chân dân chưa chẳng á anh ấy không sợ thì đại thà thua tiền đau sợ thì nó cứ cầu rốt để lời côn chụp qua và để kia cả chỉ đàn đôi nhiệt dòng thôi cái thân này chắc biến của xoắn nè đại quang trăm bờ đây của xa nông bọt nỉ mùi nắng đại lộ quang trăm bờ xa ban nó lõ nó
วิปรบาอัดเมียนกุลทัวด้วยโลกในจำภาษาบ้านแก่จำดาวเล็กดาวจ้าไปดักภาษาตื่นจำตื่นในกลางใครมาใครขนมภาษาก็ตื่นอันนั้นวิอัดเมียนสิกได้อัดพ้นแต่ใบตังเด็กขนมกุลจำภาษาดักปนอ่ะเป็นเนี่ยได้ตรอมในมาภาษามันก็ลองเรตรีจากการตีกับไหลดอกตีอันนั้นคือเมียนกุลกับไหลนางมวยได้นะอย่างนั้นอันนั้นคือยังเอาดอยสุธีเลยให้ตีปีแสกจังเตียนนางตีตีน่ะเอาเตียนดอยกุรุปจนขนมกาเอาเตียนดอยกุรุปนี่เมียนกากุรุปปีอย่างตีมวยกุรุปตีอย่าโถอย่างนั้นสกอตตีอย่าโถนะโยมเปียจังเจ็ดเลยยิ่งทำแบบไรจังเปียตีอย่าโทษคือระบอได้เงี้ยโยมสำหรับไทยตีนั่งเมียนจีโวเมียนไอ้นั่งบายตึกไอ้นั่งกายตาตีอย่าโทษไอ้นั่งอีกเพราะระบอนั่งเวียการเอาเจ็ดโทษว่าอันเมียนสุดที่ตีเมียนระบอนั่งนายโยมมาเอาเกี่ยเกิดจะมากายตาตีอย่าโทษมันระวัดโทษในการมาปีโทษบางเงี้ยโยมมันเมียนโทษได้โทษตีนเนอะเดโทรได้โทรกระมันเฟ้อใส่กระไดกำนันโจมเอาบ่เถื่ออาเตะวันนี้ได้สามเมียนเสถียรเฉียดดาวจังเด้อได้ก็ดาวไอ้กะระนาไอ้จังเด้ออานัดอานุกรดอนเนี่ยตีได้บัดยังเอาจังให้บันฮาตีอ่ะโทษคือระบาดนั้นกดรบจังกดรบตีอ่ะโทษไม่ได้ไฟมันกงชีโวเตะไม่ได้ไฟมันกงใบตึกฟ้าไกลเชิญนั่นเตะเปียธากดรบตรงตีนี้คือรีบจำดาวจัดจังก็เนี่ยเรียบจอมชัดจองในวัดโถนึงกลัวอย่างไม่อย่างไม่ได้กลัวไอ้ดอกบานนาซ้ำกลัวดอกผสมดอกบานนามันซ้ำกลัวกลัวประเกณฑ์ได้ก็มันกลัวไอ้อย่างนั้นคือชุมชนไทยยังกรบในขนมตีอ่ะโถน่ะไปคลายยังอดดังยังอดกรบไปคลายได้อ่ะตีอ่ะโถนั่งเวียมซ้ำเยอะได้ประเกณฑ์เราของประเกณฑ์อันนั้นเวียงเบียอับดังแต่บ้านไอ้อันนั้นจังยัยแค่อัดสกอลตีอัดโทนึงทีนั้นยังเรียบจำจัดใจยังไงตีปีกรบประเดี๋ยกี่หากะคือเนี่ยตัวน่ะกรบน่ะยัดยมกรบดอยกายก็ได้น่ะกรบดอยวีแชก็ได้จังไอ้บ้านไปคลั่งยังอัดเมียนกากรบดีดอยยังควักกากรบไปยังหอยอ้อยก็ซ้ำโดยหอยอ้อยเม็ดเพียยังอยู่อ่ะยังจงเอาอีกไปคละบอกเลยทีนะอันนั้นคว้ากาตัวรบอ่ะโดยยิ่งยังเอาอีกเม็ดเพื่อจังเยอะเลยบอกเอาอีกปลุกปันได้ยังอัดดังโต๊ะในกาเอาอีกจังเลยนั่งให้ปันได้ซอฟบ่ร้อยต่อไปจีเม็ดเพื่อกระดอยเนี่ยหน้ากระดอยบ่ลบเตยกาเอาอีกคือลบอันเม็ดเอาอีกดอยกาบอกเอาอีกทีคือยกเตยตัวรบบังเอาอันโจเตยมองบ่ใครจะบุญนั่งปวดซางวิ่งคือเอาดอยตัวรบจังขนมประเดี๋ยกี่หากะเนี่ยตัวตัวเนี่ยนากระดอยเอาแต่เนี่ยตัวตัวเตียนบ่อยเย็นยงเตยไตกรุบน่ะถ้าได้บรรจังไปกรุบน่ะบ่สัวจังอ่ะบ่ยงกระแหน่เอาไอ้ดอนเนี่ยส่งเตียนเตยกรุบค่ะกรุบเตยใจกรุบปานนั้นเหม็นทวายบังกลมเด้อเลยเคยเนี่ยส่งเตียนโจปีลานนั้นทวายบังกลมใบดองให้ยังเอาไอ้เหม็นลงในจังไงเปียทากรุบยังเอาไอ้หอยดอยสรูแล้วจังเตยจังไงเอาเอาเดาอิสุกับมอยบอปีเลอแลนด์เด้อวันนั้นเชื่อจ่อเนี่ยส่งเตียนเนี่ยบอเด้อลอยอันควายลอยปลุกมาดองเด้ออันนั้นนั่งแต่บานไปยืมพอลเรือเพ่งติดเทียบบานสับพอลล่ะให้พอลเดินมาเป็นเจี๊ยบไปละเงี้ยจังเถอะบางอย่างยงจังดังเถอะพอลเตียนเปิดประกอบเขมีนเอาไว้ดอกเตยกลายปีชีวิตเยอะในกระปวงรอในนั่งได้ในกระมาจังเคยตีหน้าในนู่จังไงยังเนี่ยสักซาปวดท้อสุดาปวดท้อน้อยโยกอะไรนั่งไงแต่พอลเตียนนั่งเรียกไม่ให้พอลมันหล่อนั่งเรียกไม่เมียนในขนมปองอะไรในชีวิตบ่อยยังไงจังดาวแต่ไปยังเอาดอยกรบเนี่ยเห็นไหมไปได้ยังเอาดอยกรบเตียนนั่งไงคือดาวแต่ไปยังเมียนโกนโกนกรบเห็นไหมกิโจจัดสุดาเปียตูเมียนเปียนหัวได้บ่อยยังในเย่เตยกิบเอียงติเจียสุดาเกิดมือตามเปียยืนอันนั้นพอในเตียนเอาดอยกรบปะให้เมียนเพื่อได้ยีเจกรบได้เมียนได้เจกรบเพื่อได้ยีเอาบ่อยเย็นโยมเมียนได้มันกรบอันนั้นมาไปยังทัวเตียนอันกรบเมียนปกป้วนมันสนับอันนั้นมาไปทวงทัวเตียนอันกรบ
มียนโกนโกนมันสดับอันนั้นมาไปเฟอร์เตียนอัดกระดกไม่เอ้ยยี่จมูกโกนอัดสดับคะแนนตัวเองจะมาอัดโยชิตตกดักจมูกคะแนนตัวเองจะมานี่ให้จีพอลในการเอาเตียนบินกระดกไอ้ยัดโยมคลับจูบอ่ะโหมียนเหรอมียนโกนมันกระดกเหรอมียนพอดีมันกระดกเหรอถ่ายจังตาตาคำยี่ละอันนั้นเจ้าแก่ปิดได้บอกอังตรงประกาศสมัยมั้งจะให้บ้านบอกอังประกาศประท้วงแท้ไปได้เอาเตียนแต่เอาดอยเกือบรบปีพระกาได้ยังเทวเตยเกี่ยกรรมระบายยังไปได้เอาพอลเอาพอลอยยังนั่งไงปัณณ์ได้ไปยังวิอัสกอพอลระบายเตียนนั่งไงก็ได้ก็หายทีละการมันเกือบรบเอาพอลเฮ้ยอัดรวมตัวตัวก้าวโตสักคำไกลเตียนบาปมาจอนเตียนอันนี้ตัวตัวบาปให้สั่งบาปเตียนได้ยังมันฉลาดจังให้บรรพองถ่ายเอาเฟอร์เตียนได้กรุบจังยังเมียนสัปรามจาริริก็ถ่ายเมียนในเตียสักกรรมก้อนเนี่ยบำราเอ้ยนั่งก็ตุก็สนับบ่อยยังได้จังให้บรรเนี่ยคละกิเมียนกรรมก้อนซีชนูลไอ้กิกรุบให้กรรมก้อนโดยเชี่ยมาจั่งในในตะไคร้จังโดยเชี่ยมาจั่งตราบบ่อยจังกิช่วยยกเช็ดตกด่ายังจูงกรรมก้อนคละวิทย์เอาแต่กรุบมาเอาเนี่ยดอนมองอันตัวมองใบไอ้คลีนสะอาดสะอาดเองดังอันตัวไอ้ดอนมองปรามไอ้อันตัวบนเนี่ยคลาสอัดเลยคือมาจ้ามันกับบาบมองตัวหน้ากับบาเนี่ยมาจ้าคือเนี่ยดังจับใจตกดาวอย่างหล่อกรุบลอยกะไอ้เมียนเจ้าก็ลองไม่ได้อันนี้เมาปีกเมียนพอลเตียนเอาดอยกรุบเนี่ยยังกี่สระตะไคร้กี่โยเจ็ดตกดาอันนั้นดอยสายยังเมียนพอลบนเลยนะบนยังเมียนพอลบนเลยไอ้ยังปลอกได้ดังท่าแต่ยังเมียนชีวิตจุกเรื่องจังอะแต่ยังดังท่าเมาปีกาเพื่อเตียนมันกรบครูนายในรีกอดเกียรติโยมนะไอ้จังเอาใจกรบไปจังเอ๋ไอ้สงบหล่อสมาธิอะกรบไปเกียรติโยมไหมเอาได้เห็นหมอดหมอดคลาดเต้ไปสู้เนาะไปบอดสู้กับหมอดหมอดแต่สู้ฉลาดมากยังเมื่อพอกระไดในชีวิตบางยังยังเมื่อเทยังดังให้ให้ยัดยงสดในเชียงเบียนโกนน่ะอัดแต่โลกเลยโลกอัดแต่ปรามอังไงนะน่ะปรามอังทางเลยใครก็มาอัดแต่อ๋อใช่คือมันเตยนะไปมนนั่งเมียนแต่ไปบัวให้อ๋อเมียนน่ะจังเด็กน้องไปนั่งยัดยงเมื่อแต่ยังเบียนโกนโกนสดับยังเด็กโกนคลาสเลยสดับมันจังอ่ะไอโกนคลาสอัดสดับเต้ให้ยังดังทำเมาปีโตให้อ่อนเมาปีดังให้บัญชีจะคังเกน่ะจะมัวมาเอาจะได้ใครก็หายอันนั้นไอ้เปรสมัยสามปุ๊บป้อมอนุกรอดเยอะไงปีปุ๊บป้อมคนใช่กรรมเด็กบอกว่าสร้างอย่างนั้นไปเติร์ตัวพออย่างนั้นไงเติร์บานพออย่างนั้นจะให้บานป้อมจะปรับดอกเยอะค่ะไปได้เพื่อคือเพื่อดอกกระดกเติร์ปีได้เยอะบานอ่ะไปไปเมาเว้นคือหล่อต่างอ่ะพอลบอนเวลอเวสักจังยังเวสซาจังไงปนยังอัดใส่เตยกาจังให้เดินใส่เตยกาเมาปีมันเจมันดังให้มันเจเมาปีไอ้ถ้าเมาปีไปสักซาปะโทสดาปะโทอัดจังน่ะอัดสดับน่ะไปจังได้ทำไมไม่เจน่ะวิปรอาจมันนี่มันยังยงตีเรียนสลาเลยโลกฮานอเจบานโดยเมาสดับจังเจวิปรอจมได้ฮานอเว็บเซนคนนี้จำได้คำน้องเกปรับแต่วิธีโรลอยเด้อุบายโรลอยเด้อเกมันปรับวิธีดำไปค่ะเตยดำก้อนเจ็ดอย่างไม่เตยเอาไอ้ดอยอย่างไม่เจ้าอาเด่นวิธีโรลอยทำไมบานลอยชราลอยไอ้อันนั้นเกจุ่มเรียบบอกแกน่ะจำได้ทางแกร่เนี่ยมันจังเงี้ยจ้องไปจ้องชนะเกกับบานเนี่ยนั่นจำได้ทางแกร่เกปรับจังจังวันนี้จำได้นั่นคือเอาจังไงจังหยัดยมเออได้แต่เจ็บรอกระไดชีวิตบ่อยยังเมียนมัดเพะได้ก่อนเงียบมัดกรรมมาก่อเตี้ยสะกรรมมาก่อไอ้นั่นจะมวยเยอะนั่งบ่เกี่ยวกับรบเยอะอันนั้นคือพอเตี้ยนยังไอ้ดอยกับรบให้ไอ้บ่อยยมจังฉบับจะเมื่อขนมใบดอกเลยใส่เสพแรมเต้อันนั้นคือเมียนโลกเรียบรับกับอ้อให้พร้อมแต่งอัฐกถาโลกเป็นยวนเลยอันนั้นไงดอยไอ้เตี้ยดอยกับรบจังกับรบเตียงตีเถอะกับรบเตียงแม่ไปได้กี่หักแกไอ้จังไอ้บ้านไปได้ยังเอาไอ้ไปได้กี่หักแกลงควาได้ยังมันก็รบเรื่องเรื่องบอลโลกได้ลงเรื่องบอลยังได้เก่งมันประคำยังได้ปนไตอ่ะพอได้ยังมันก็รบนั่งไงที่บ้านเรายังอยู่อัดหล่อจังไง
จังเหยียดยมอัตรายกาทีจังเหยียดยมจังแบนเกี่ยวกับกุญแจกรุบได้เถอะน่ะไปจังเออใหม่ก็มาตื่นปกคำเกี่ยวกับกรุบอันเนี่ยไอ้ตรีกรุบอันเนี่ยไม่อะไรเกี่ยวกับกาเถอะก็จังคำมั่งเวลาถ้ากันนั่งเวลาอ๋อเมาเวียนเวียนอันนั้นไงได้เยอะเหมือนโปรก็ได้ชีวิตบางเยอะนั่งไงเป็นนั่งเยอะกับปงได้ตัวพอหรือบางกันไหมปฏิยังอดดังในชีวิตยังจะตัวพอระบากรรมตรองกันไรได้เกี่ยวกับรบยังเมียนพอลกรรมหล่อได้เอาเกี่ยวกับรบได้แต่ไปยังเมียนพอลกรรมมันหล่อเกี่ยวกับอดกับรบขนมชีวิตยังกลมปงใต้ตัวพอลยังอดสกอลไอ้ตังนะเพียงเมียนเศรษฐีนะเศรษฐีนะบ่พอลกรรมเอาดองดังไอ้ผมแต่ประกาศปรับเมียนนะเมียนเศรษฐีจริงขยมไม่เป็นคำเกลอนั่งเศรษฐีไอ้รู้ท้องไอ้ท่าบ่จูบเรื่องจังไห้เจ้าตัวโยกโปร่งให้อนุกรออันนั้นบานชีสเทียเปิดอันนั้นสเทียไม่ต่อแต่เพื่อเตรียมบานสเทียได้นะอ่ะโปรได้ในชีวิตบางอย่างนั้นเตรียมเมียนสเทียชื่อสักนี่จีพอลทำไมอันเดียบานซามมามันหล่อเตรียมแต่ตัวหลังจังจังยังโปร่งให้ดอกไปยังเพื่อไงเขายังไก่อ่ะเปิดได้ยังเพื่อนั้นก็ไอเพื่อโดยการมนตีมันจังไงโยมนะเรียกกันไอ้โปร่งจังไงคังไงเพื่อเขาไอเพื่อจังเตี้ยตัวจังเตี้ยยังไงเมียนาซางออยยังดีอันนั้นจมพัวกาออยเตียนโดยกรุบให้นั่งมันกรุบนั่งก็น่ะเลิกตัวตัวให้เดี๋ยวนั้นสลับบานคลาสนะให้บานตีใบกาเล่นเตียนนางเตะกาออยเตียนตามกาให้ขนมกาละเตียนบางเย็บปีกาละเตียนกิโลสมได้เมียนแปรมตีมุ้ยยังออยđó mà đâu đại miền chùm ngữ ấy đại cây cổng bông chư nữa nghe này dân aoi tới này đôi cái gì aoi năm đấy cả aoi lôi trên thay chia ba là nên chúng ta cà là tiền mùi à bây cổng bông chư vậy rồi khởi cây chư tp đôi chuyện đẹp vô đầm nào từ rồi là cây tiêm từ nào từ này vậy nhá hay dân chun đây dân aoi cây tới đôi chuyện riêng chùm đi đấy cả lôi cả tây tôi đây cổng mà hoa bà ha chỉ biên xem rap đa đầm nào đấy anh em chúng ta aoi tiền chia cà là tiền mùi àตีปีเนี่ยได้มาดอตีใบเนี่ยมาดอทำไมดอกน้องปะโทเราหาถากันดอกแกะเนี่ยมาดอทำไมโดยเธอโดยเย็นยมพลับเมาปีจนนอนไปเชียงไอ้แบบมาบางตอนนี้มาดีเย็นยมมาดอจึงกี่จุยยังสับกระปั้นนั่งกี่เพื่อการละเตียนนะยังมาดอตึกใดออสเตรเลียจะบองเมียนไอ้มาใดเตจังจังกี่อ้อยใบตึกน้องจุ่มในกี่อ้อยตุ่มเลี้ยบมเป็ดกี่อ้อยใส่ใส่ตัวนั่งอ่ะนั่งเชียร์กาละเตียนระบากีแค่นี้แม่ได้หมอกดอทำไมเบียดควักแค่นะให้ดังแต่ตัวไอ้จังเกี่ยวไอ้ไปนั่งอ่ะนั่งชั่วโมงท่ากาละเตียนน่ะนั่งยังเอาไอ้จังตีใบให้ตีบุญไปได้สำหรับการตูดผักสังเกตมหรือก็เรียงอดใบอดตึกจังยังเอาอ่ะนั่งให้ตากาละเตียนมวยได้ให้ตีพรำยังเอาระบาดใหม่เปียกขาดไม่โดยแต่พลายเชอร์อุดรแต่พลายเชอร์เนี่ยยงดำหนึ่งพุบหนึ่งเตี้ยลุ่นไอ้ยังจ้ะโดยแต่สวายยังจ้ะแต่ไปเย็นยงดำว่าพลายเชอร์นั่งพลายตำบลอ่ะให้ยังไปเยอะแต่เอาไอ้เกี้ยนั่งชั่วทางการละเตียนอ่ะยังเอาตำบลไปพกลุ่นไอ้ยังเป็นปะบาทเวอร์เด้ปะบานตำบลมาไปเคลียร์ลุ่นไอ้ได้นะเราทำดำหลังดับชนะไม่สับพลายมู้ยังอยู่แต่เอาไอ้เตียนนู่นหัวบ้าเอาไอ้ได้นะอันนั้นก็จะเรื่องบอกว่าแค่บ้านฝรั่งนะซับบอร์ดบ้านโลกเพื่อเตียนนั่นไงเจียนเตียนแต่ว่าซับบอร์ดเมนเตียนตู้ตาเก๋เห็นไหมเจียนซับบอร์ดในยุคยงสดับมันเจียนซับบอร์ดเหมือนจังนะเวลุ่มปากตรงกาเพื่อปั่นไตเนี่ยได้ยั่วเกย์เพื่อบานเห็นไหมเนี่ยได้เกย์ยั่วแล้วเกย์เพื่อบานเนี่ยได้ฉลาดไอ้ได้แต่เป็นยังเอาไอ้ตามกาจังเมื่อบอกทำไมเรื่องก็โดยสมัยยังยังในสระนี้จังอ่ะรถได้พลายเชิดคลาสปีนี้รถได้วาวีดอกไข่นั่งบันเมียนจังรถบ้านได้มาดอกทำไมติงรถบ้านนั่งยอมมาเบอร์เตียนอันนั้นตายเจียกาละเตียนแดงจังจำใบเอาจังเท่าไอพวกกิจัวจังไงยงจำใบเอากาละเตียนเท่าไอเมื่อเย็นยงตายกาละเตียนนั่งเอาจังได้ดำใบไปยอดไอ๋องานเตียนได้สมาธิจีระน่ะคือเอาไอ้นั่งวิปโรไอ้ชีวิตระบายเยอะเนี่ยไปได้ยังเอาไอ้กาละเตียนนะไปได้ชีวิตยังเมียนปัญญาไง
คือเกมาจุยตันไปเพียงด้วยฮะเมียนยงชื่อตรกาเวียเมียนดอกเตอร์ปีเซมาดอลมอมเฮ้ยมันเนี่ยคลาสออตเนี่ยตรกาเวียถ้าเมียนแต่เป็ดสตาร์เนี่ยเป็ดตึมตึมจนี่อาดาไปอาดงเตือเปิดประกอบเวลุ่มวัวเตยมาเตะกลางอ้อให้เวโฮได้อ้อให้จังอันโนเวียเวียเพลงละดากระไตรงนั่งเพลงโยเฉียงนะหนึ่งจังบางในแค่กาละเตี้ยนคือสำคัญจังอ่ะโดยเย็นยงเมียนเพยเมียนหลุมบ่ายจังเมียนเกยมาจุยมาเมียนเกยอันตรากรมเพลียนอันนั้นง่ายที่พ่อระบอกกาละเตี้ยนให้ชีวิตยังทรมานจังเลยครับได้ค่ะเมียนปัญหาไอ้เมียนไอ้ใส่ไอ้เกมอันตรากุมช่วยตอนเปรย์เลยเมียนเนี่ยนี่ให้ชีกาละเตียนในยังครับแซงเมาบ่ยังอันเมียนกาละเตียนดิเมียนให้กาไอ้ปึ้งเนี่ยเราไปช่วยมันแปลเตียนเกย์ครับช่วยยังแต่ปึ้งกิตาขยมหรือวัวละเมียนไปช่วยเนี่ยไอ้เนี่ยยังสบายใจแต่เตียนยังกาตกลงบาทีละปั้นบอกซึ่งยังเมียนกาละเตียนมันคือปังเกย์ก็บ้านไอ้เป๊กแล้วบ้านปังไอ้เกย์เมาจุยยังมองอันตรากรมดัสไรเอายังบ้านรู้ทุ่นยังแต่โดยจีชื่อไอ้จังยังวันอยากลาไปชื่อรอแต่น้ำเจียบานมันบานเด้แต่ติงน้ำติงบานเด้นะแต่ไอ้อตื่นแล้วอ๋อการได้ไอ้ตอนชื่อตื่นไกลนะผมมีนะรอแต่ไปไอ้ชื่อตื่นไกลสอบนะก็อ๋อแต่ไกลคิมมี่นะก็อ๋อนอ้อฮะเลงในสมัยโควิดยังตึงตอนเกติงอ้อฮะเลงถ้าเมาไปยังอันเมียนการเตียนบางยังอับบานสางพอกันนั้นจังเวียตรายใจอับบานตามกาลปีเวลาได้ยังตรายกาลนั่นไงนี่ได้ผมตรงประการสมัยอย่างปีไปย้อยครองกาทัวเตียนตามกาลเนี่ยยังตรายทัวจังตรายจะมาเรียนได้จังครองจุ่มในในการในฝึกมือดอกเปียังเอาอยังกระทัดดูจีเอาดอกเนี่ยดอกตีมันจะไงจังนะดูจีเอาดอกเนี่ยดอกตีพอได้ตามการปุ๊บคือเอาดอกลู่ไหนอย่างจ้าแทนไอ้ค่ะเปียได้ยังเอาเคยแต่ดอกวันนั้นตัวดอกเนี่ยดอกตีไม่ปั้นดอกเปียพอนั่งได้ไปเอาแล้วก็เอามาลู่เยิ้งเนี่ยให้เวสมาหนึ่งเอาตุ๊กสมรักลู่ไหนก็ได้ที่เวมันเอาสมรักเนี่ยดอกตีที่นั่งยังสักษายังพิจารณาเมื่อจังได้ขนมจุ่มในในโทรนั่นแหละได้ปองตรงประกาศสมัยเนี่ยอันนั้นขนมจุ่มในกาละเตียนเนี่ยเย็นยมสลับบานเนาะกาละเตียนยมทางกราวสลับบานเหรอน่ะสลับบานน่ะไอ้มวยเตี้ยไทยท้าเอาเตียนได้จัดอันุกรัวน่ะเอาเตียนจัดอันุกรัวนั่นเมียนปีตีมวยยังเอาได้การนายังอันุกรัวเคยเนี่ยนั่งเมียนสิ่งใดตกหลุมบ้าไอ้ยังเอาจำได้สมัยสัตย์เตอร์ชาในก็ยังเอาอีกบานในปีโปรยังอ่านหนุกรัวเนี่ยนักอ่านเมียนกุมนัดโทก็ยังเอาอีกบานในตีปียังเอาให้มันสลายคราวอย่างนี้ยังเอาให้มันสลายคราวในยังย้อนคลับเอาให้สลายคราวอย่างโดยที่ยังจุยเกย์ไอ้จังนะถึงนี่เกย์เมาปีศกทำไมไอ้จังบอลนั้นเกย์พลิกคนยังบักไปนักได้ก็หายอ่ะยังตามตรังเหมือนกลายกายเอ๋อันนั้นไงสลายกลายโน่ก็มาทำได้ทลอดไปโน่ก็มาเนื้อไปนั้นทลอดเต้ปนคำเกมเจติมาได้เดาไปเราหดดอทางดังจังอันเหมือนช่วยอ่ะมนุษย์ขบ่าวทำไมยังเนี่ยเบอร์สันยังเจ็ดอัดเมียนกุนทว่าทำไมซอกับหอมไอ้ก็ได้อัดโดยจากนี้นั่งนั่งเบนต่อแต่ทำไมด้วยอังจังไปกลายยังช่วยยังไอยังตื่นเรียกแกนั่งชมว่าไทยยังช่วยแกนะได้แต่ไปยังเอาไปแต่ยังตื่นเรียกมันจำนายเลยกะตรับสมบัติได้ไปยังช่วยแกแกมาโดนไอแกดังก้นยังกลายกะหายเนี่ยพอเตียนได้กลายกะหายนั่งมันหล่อที่เหยียดโยมบ่มบานรู้จะเฮ้ยขนมไปแต่ยังช่วยแกนั่งอ่ะก้นบานสำไรขนมจัดบ่อยยังรู้จะเฮ้ยปนยังวิอัดดังถ่าไว้เฉียบบ่นแต่ยังบานแซงนั่งอ่ะเวลาตอนแต่กดังก้นไม่เวลาเด้ยังยังอุตหอยังยังเอาสัตย์ชันเวลาดังก้นยังได้ยังยังทับเอาจมในตรายเย่ตรายได้หมดดังก้นยังได้ไม่ก็ยังเอาการบานบอลเนี่ยว่ามันเข้าคณีไอ้ถึงยังยังเนี่ยอ่ะตรายนี่อันเอาอยู่ให้ไปอันมาผมประมาณเลือดเจืองอันซะเมนจังไงนะ
vì từ ná có từ tới vì bọn bồn dịch bàn đôi trời hơi dân ná áo đo mẹ ná có đôi kia chân đây đời xa đầy dân mình vô dân kia tiêm tia cả lấy nâng ạ chỉ mùi nâng mình nu kê mình đăng côn đi chỉ rương tô rồi bỏ kì chỉ rương sạch đây mình lỏ rồi bỏ kì còn đây ở đây đầy dân bàn sang hơi cứ chỉ côn rồi bỏ dân bây giờ vì ở bàn vô lần cả lấy nâng dân chơi đầy cả hai mình cả đây cả hai bọn nâng ạ ngọp hai tam cả hai đo xoap đi ra anh mình tay châu ruộng thuê anh anh cái bà cái mình đang côn ảnh nha kia ngọt hơi nó mình tới kia đó đây là hai đọc con nó phân tay à quay đầy dân phơ nó đó là tây dân miền phòng mà vinh nó à phơ hơi xa đây cái đây cái hai nó miền trọc xâm bạc màu ở hiện bò rịp hô prao prao tê điều mà bạn mà chạy thật tục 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 cái bao ở liền trong trong đại ban trang trang rồi đó trong ban trên đây bây giờ tại đại này đại nó ồ anh ấy mau pi sai cái rồi nè rồi nhá anh ấy prau prai miền thì nè rồi bao thay thay ấy miền prau thì nè tục dân đây rồi bao na cha cha bàn cho chết prau anh ấy hãy ao tiền sai cái rồi nô nè phần này tiền nó giờ trong về về đại miền miền thì sau bây giờ tự tin mà hô bài rồi bao riêng khai chết hoạt tình nè bà bán na discount mà riêng pì riu tình mà bật tình mới bị sao cả tục chào này nè tục ấy cô chẳng đây anh ấy chấm liếc ông bẹt con chẳng đây anh ấy thay thay miền tình nhé discount pì riu bay riu tình nhưng mà tục nông tú nó miền prà thế nè anh ấy bị châu chết à thao nước đại sát đại thôi tiền sài cào nữa nghe vì anh miền chết bằng áo là bay màu prà rồi bò nương tê bạn đã bây giờ thôi tiền đại chết anh đâu có cứ miên đồ bò prai lỏ phần đất cho chết prai đồ bò lỏ phần đất anh ấy chỉ phần này cả hồi tiền đòi anh đâu có đại chết mình sẽ đáy rồi hay nên tìm prăm nè phong xâm đáy ha hồi tiền mình biết viên của nãy đừng đẹp đỏ tì bạn này thay bây đại dân ai nâng á bây khá dân lúc con kì bây thạc biết biên đẹp đỏ tì dân ai lúc con kì đây thay cái club chui dương thay mà mơ này chẳng cho nè cầm áo chỉ bẹt cô này vô anh ơi ai mà mơ này rui cái tại dương ao chẳng quên nhá lúc con kia pê đại dương ao lúc con kia chẳng á pê đại dương men trong sầm bát máu trời phơn trẻ trời tật lịch trời trao lui trời bờ địa chia rập vô trời côn trai bằng phàn biệt biên của đại này đầu tiên nó cứ pê đại dương men phơn này tiền này ao mà quên cứ à vì nè trong sự bắt đại sa tức lịch phơn che bờ địa chia rập vô trao lui phơn tức là côn trao dương bằng phàn nữa nè anh này ngay đại sa dương ao tiền đại cả biệt biên này đầu tiên là luôn này nè đó là bây giờ ao tiền ắt biệt biên này đầu tiên là luôn này thế ban trong sự bắt máu cứ cuồng quăng à ắt miền phơn che ắt miền trao lui ắt miền tức lịch ắt miền bờ địa chia na rập vô ắt miền côn trao na bằng phàn đi hay dân lập miền côn trao bằng phàn rồi ทลับคลาดได้เมียนคลาดได้ให้ทลับเจ้าลูดออทลับทลับตึกเล็กออทลับทลับเพลิงใช่ออทไว้การนั้นบ่อยยังเมียนนี่คือฉีพอลในการอ้อยเตี้ยเบียดเบียนเก๋หนึ่งครูนไอ้เนี่ยจะให้บ้านกว้างสมได้เอายังก็มอยเพลินจังนะก็มอยยังกว่าเพลินจังปีประกาศเมียนพอลมาเป็นกิจเลี้ยงกระดังจังอ่ะนั่นขนมสิกระไดนักจำกระบาลอากาศโจรวงก่อนนั้นขนมจำในในเตียนดอกบาสับประหลาดเต็มแปมปากแก่เยอะยิ่งนั่นคือยังสดับจนเตอยังยัวดังเมียนจำในดังไปได้ยังเพื่อกลายกลายยังเพื่ออย่างนั้นเอาเตอเชี่ยหลุมดับในเตียนดอกบาสับบอระจังสมอานโมตินีนะสาธุสาธุนะองค์คุณนะบานอธิบายเป็นเดือนนักนองสอบบริษัทเตียนเตียนบอสอบบ่อนอกแต่เป็นเอาเตียนเอาสิทธิเจตานยังบอกบายปีรูปเงียบโยมปปสัตปานตะตูสันตับจังเตยยังเมียนในปัญญาโรกาโยดังอาศัยกาสนับแต่ละโซโซสังละพันเตยปัญญาการสนับโดยละอรมัยบานในปัญญาบางคนเนี่ยเรียนในปัญญารมัยบานในสิกรายศพนะปัญญาจีวังจีวิตะมาหกเศษทางจีวัตในบางคนนะรมัยประกอบไปปัญญาที่จีวัตดอกประสาทนะจังต่อต้นนิมนต์กันนะกรมจักรุกอย่างเทโร
จุยปัญญาตรองธาตาโรนในอย่างไม่เติมเจียรวมในประกอบใบปัญญาโรนอย่างไม่นาสมิบนปัญญาแต่ใบปานเจตีสำรับต่อเตยทรงอานโมเตนีนมัทโธรตนัตยสะขยมประกาศนาสมนมัสการกราบถวายบังคมจำใบในพระไตรรังเมียนพระปุตรรัตนะพระธรรมรัตนะนังพระสังรัตนะดาวสกไดกรมดาวสกไดชรัทลาสับสับกาลตับอัมปีบัตมาสกาดาวสกไดชรัทลาในตะขยมกะนาสมกราบถวายบังคมมาสกาจำพัวจากครูกรุบกรอบอังได้เมนประวัติเมนในขนมโรงบอนสับดังให้โรงใบนะไงโรงบอนได้ให้เมนจากครูเสด็จทาปราวจีทับได้ขนมออกกาเฟเลียปรึกให้บอนกระเทนตีนให้เพลียงก็บังเอาปดาปดาเหมาให้ก็สำเร็จประท้วงก็รดอมจมูกนั่งตึกเพลียงไอ้หยดโยมดับจังเติมเมียนกะออมดอยดมดอตึกเพลียงจังละอ้อปะนะนะไอ้เอาแต่เจ็ดจัดบ่หยดโยมปวดบ่สัตว์มันทำแต่เจ็ดจัดได้แต่เจ็ดกายเตี้ยแล้วปนัดไงเนี่ยโดยที่มันเมียนไอ้ตึกดอกไอ้ฉลาดไอ้เต้โดยเงยบังเตปงไงนั่นจะเจ๊ะล้อแบบธรรมเจ๊ะจะครูเมนเพระขังดามไม่ถอดตราเกียรติกิมีเตะนะคือแบบธรรมเจ๊ะจังหยัดโยมสกปรกเพียบล้อปันเตะบาทามันเมียนไอ้กาปีไอ้กดหมดเอากระไอเตี้ยเต้โยตาเลยไงนะจังในขนมกาในหยัดโยมปวดบาสันกรมเจริญฉราญขณีปองฉราญขณีปานมาบำเพ็ญบนรวมคณีจังการได้ยังบานบำเพ็ญสิ่งละอรวมคณีพอเอาไอ้เจียดนานนะถึงปัจจุบันนั้นสบู่ลอยเงียดเห็นไหมนะสบู่ลอยเงียดให้เงียดนั้นเวียนเมียนเงียดได้ประกอบด้วยโถจะจุยอาสาคณีให้จีเงียดได้เมียนในจัดเมตตาดอกคณีคณีเงียดแบบนั้นเงียดยมจังบานวันนะยังสางเหยียดสางเม็ดนึงภาษาจังสางสัตว์ตรึจังสางสัตว์ตรึเวสางใจหยงปีคางกร้าหรือคางขนองหยัดหยมสางสัตว์ตรึนึงปีคางขนองคางกร้ายังสางปีคางขนองนั่งคางขนองนั่งยังกูอ่อยเพยจังบานปองตรงตราสมดายทาบกโกอดปัญญาฉันแต่สางในสัตว์ตรึเตียงคางกร้ายเตียงคางขนองจังชีวิตยังนั่งละอประสาแต่เต้บ่ชีวิตยังอดบานสังสังเม็ดอดบานสังเงียดในยังสังสตรายังชีวิตรอในประสาเต้อดประสาเต้โดยสัตโดยจิตสัตแกบขนมอันโดงให้สัตแกบขนมโดงนั่งเม็ดดังถ่าคางกลายนั่งเวียเมียนทมตะลุ่มตะเลียแบบนาเต้อดเต้สัตแกบนั่งเกิดเท่าปนังบานเลยมันในบีเซจียงขนมดองในยังรวมในนั่งเต้มาจำเตอเมอไอคังกลายโลกนั่งเวไม่ไอไม่บ้าเอนั่งสั่นแคบยังไงต่อแต่เสพเปิดเตอเว้นคือสั่นแคบนั่งบานมาเกาะวิ่งนักลุ่นในนั่งไงจังยังนามเองยันยงปวดบ่อสัตว์กรุบนี้แต่เอาจีเวดดอประสานนั่งคือต่อแต่จีเวดรวมในเด็กขนมตัวปัญญาไอ้ตายยังตรายเถอะโดยมัดได้เติมจีเป็ดบาดยังหนูเองตั้งในขนมปัญญารวมในขนมปัญญารวมเปรียสมัยสามฟดปองตรงตราสัมได้ให้จีเป็ดได้ละอ้อจีเป็ดดอประสานะคือจีเป็ดได้รวมในจีมวยนั้นปัญญาบุคคลเมียนปัญญาไอ้ดำใบกาเปียครูนบานครบรอบอุปสรรคต่างๆเอาแต่ยังรอในขนมปัญญาปัญญาบัสันจะยังรอในกลายปัญญาไอ้ดำใบเถื่อไอ้รูปกายหรือก่อชีวิตยังบัดบังตะบานได้นั่งเมาปีอัดเมียนปัญญาดำใบจืดเครื่องนาคาเปียคล้วนดำใบดมดอกคล้วนใจอย่างปีพยอันตรายนั่งบานอัดบานเมาปีอัดปัญญา
จังตอนยังเมียนปัญญาไอ้ดำใบหลงดอกคล้วนใจหยงปีพยันตรายในขนมนุนุบานให้แม่ยางที่ยังเตะตองปีเรื่องแต่การล้างพยันตรายลงไปเจ้าบอลปัญไตบะยังเตะตองอมปีพยันตรายแต่สำหรับโลกคังมกติสอาศัยปัญญาเมนเตนยำตรายเฉลียบนะบะตือโลกคังมกหรือโลกคังในที่อาศัยปัญญาบาเหมือนเมียนปัญญาเต้เหมือนไอ้ดำใบเพื่อเกตเต้ดำนาเอานั่งเอาแต่กันดำนาละอบานได้อย่ายอมเตยเฉลี่ยจังนะจังตัวปัญญาในประสาจังบานในขนมสักใดในเปรสมาสัมปตบองสำแดงท่าให้ทำไมการปัญญาทัวน่ะประกอบโดยเมียนปัญญานั่งมายางให้ปันเต้ได้เตยประกอบอย่าพรอกใดเลยนี่เตยกาสับกบนังเจียปฐมปเทียนนะเจียปเทียนทอมบอมพอดในกาจำรานปัญญาตรกาแสบกบยันยมกาแสบกบเมนปีอย่างมวยแสบกบในบุกโกลเปลี่ยนนั่งแสบกบได้นะให้แสบกบมวยเทศบุกโกเจียบันเด็ดแสบกบตั้งปีในเปรสมาสัมพุทธสัมดายท่าพอลเขาเนียตีดนะพอลเขาเนียให้บันมวยเจียวิบัตมวยเจียกุลสมบัติเบเมียนจังไงจังบานในขนมมังกรละสดเปรียสมาสัมพุทธสัมไดมนเกย์สัมไดมนเกย์คือเตะโตงอันปีเกตยาเหมือนใส่กบในบกโกลเปลจีได้ให้เหมือนเตรมปปันนั่งปองสัมไดท่าคือเจียมมังกรยันยมโยเปมังกรเลยมังกรสไรสูสไรสกจำรานครบประกาศยันยมจังบานสกจำรานครบประกาศเต้จังปองสำนายจะจองบานซอกคือเมืองกัวเตียงซามสับปมใบปากกาเมืองกัวตีมุ้ยปองสำนายกรมใส่กบสับสับบรอกรมใส่กบบกกัวเปลใส่กบบกกัวเจ็บบันเด็ดสับบรออันนั้นเติบเมืองกัวยันยมทรับใส่กระดกเมืองกัวจังอ่อนคลายตามตรองเมื่อก็มาวิเวเมื่อไงนั่งกับเทนฉลองพองไอยันยมทรับใส่กระดกเมืองกัวจังเต้ดาวชราต้องเข้ามองลือโซ่หรือใบทานเนี่ยดูปากแก้วโอ้ตายไงส่งใจสู่ใจตึกบนเขตพลัดพลัดมาตึกหมดโจกัดเมืองกอลไอหนังไอจังหอมัดดอกโอ้ยแจครูลูกครูพลอมติดเมาจุนกาตะกอดเมียนรกหรือใบพลอมพุทธโจกชายตึกหมดพลัดเมืองกอลได้เมียนเนี่ยเมียนมองใบชายกระดังเนี่ยปันเตเรื่องเด็กบ้านใจสู่ใจดาวสับเพียบนั่งปองตรงสำนายอ่อนอดสำนายปองสำนายตะเมืองโกสามสับปีสามสับปรมใบปากกาเมนเกเรย่ามันใส่กบกโกเปียเจียดามให้ยันยมบาเซนเจียทเวคองเมืองโกนั่งอดไอดานจำรานเมืองโกเลปรอเซนไปเสรีสู่เสรีบานเพราะแต่พลอมชัดแชดนักบานมันเมนเนี่ยกาตกมันเมนสตรีเมมาเย่จอมยังมองได้เมนสตรีเมมาให้เมาไปไอมาองปีเวอตมันมาองปีเวมันซอกจำร้านปลอดใส่พลอมถัดแผดเลยไงแม่เนาะจังหยัดโยมเตยจิตเวดรอในขนมปัญญาบานบานนะบานเกะเบาก็ได้เยิ้งรอในกลายปัญญานั่งเก็บเบาหม่องไปเดลกเนี่ยได้โปรทัวตรำเตยลกเนี่ยได้เจดังกุญแจโยลบานเนี่ยจักกำเริ่มละทำไมในหายบานเนี่ยตอนเจ๊อ๋อฮาเลงอันนั้นอ๋อเล่นมาไอ้มาไปจีบเพชรอัดในขนมปัญญาจังการได้บอกว่าเมียนปัญญานะเปียคางกลางนั่งยังหมายจะหามกาอัดลืออัดในใจบานเต้ไม่ก็ไม่ปั่นใจยังสดับให้ยังเกิดตาตรายตามเหตุพอเดี๋ยวแต่ปัญญากำนอนจังไงจังการไปยังสดับให้เกิดแต่เชื่ออันนั้นจีบเพชรกลายปัญญาอย่างสรุปเก็บเบาออกมองอ๋อมันก็อ๋อแล้วต่อไปจองกล้าตึกในไปได้นั่งเมาไอเมาจีเวทยังรู้ในขนมปัญญาหรือกลายปัญญากลายปัญญาจังเปล่าอะไรยันยมรอดไทยรู้ในขนมปัญญาหรือกลายปัญญารอดไงยะขนมปัญญาคละอัดปัญญาคละธรรมดาเทหรือดังยันยมแบบธรรมก็ได้ธรรมดาเทปุโรยังเหมือนดังเมียนโทสีโจนะไอยันยมนะได้ท่าอัดจังเกสีโจนอัดเมนปินาเกถ่ายขยมจังเกไปโจ้เมนเนี่ยอัดเองโอ้ขยมโจจัดเอง
เรื่องเปียสีโจนั่งไปโจอ่ะโจจัดมองตะบะเกทาบอมัดมาคังแต่เลยหนึ่งไงไม่ดื่มไปให้ยืนแต่ยืนโปลไปคลายจะอดดังไงอดดังอดปัญญาโอ้ยชมโจจัดอ่ะเปียไอ้เหมือนแฮมจังไงอดโจจัดเลยยืนทานั่งเป็นทาได้ปัญญาเต้ทาดำไปจังเลิกดำกลางขลุ่นไอ้อยู่เกะดังกับขลุ่นนั่งบกวนจังปัญญาบาสเดทาดำความจะจะปัญญาเฮ้ยเวจจัดดังสักใดทางถนัดเวจจัดดังปราบกาดได้จังโดยลมจากครูเลิกลางไปเรื่องเตะบดาอัดช่วยอยู่จะกัดก้อเตะบดาช่วยบดองเลิกกร้อยจองเหมือนติดใบเป็ดจังยัดโยมะประหยัดทักโยมเหมือนจองเงี้ยเปรียบอันละแฮมนั่งโยมโจเจได้เรื่องสีโจเรื่องยัดตะเปย์กิลูโซจังจะกิทามอมัดม้าเตะบ่าอันนั้นจังยังเตะดังอันปีจัดบ่อยยังจังขมีในปอซาเต้ชีวิตบางยังได้ประสานต่อตัวในขนมปัญญาอันนั้นปัญญานั่งจังชมกันนะเจ้ารวมปนังมันบานฉลาดเตะตกดับนาทีใครโลมีนจากครูบรรทายมาทอยอย่างนะก็บานจะทำมาเตียนในขนมไงบอลกับธนเตียนคือจิตไงได้ยังเตะประมาณมองจิตนี้เตะเวะบนนะจังสมเด็จยมปุตบาสัตสังจัดดำไปนังอาดมโมตันีสอบานจีปัจจัยรวยจะตกกรุบในปุณสมอาดมโมตันีนะสาธุสาธุนาสมอปกุณะคณะกรมจักรุบางโจรุงจิตทอมันเตียนตรองเดือดขาดโรนัยประกอบตัดออยปัญญาจีจิตวัดดอกประสาทให้มนุษย์ได้ละอ๋อคือมนุษย์ได้รวมในประกอบตัดออยกาเตรริณกิดดอกปัญญาเมียนการอบรมครูเองตอนเท้าเศษเท้าเหมือนนกเศษศพก็ได้เหมือนนกได้ละอ้อนั่นคือเหมือนนกได้จะอบรมครูเองก่อนนะนะให้ต่อตาสอบไปเหมือนจะเรียนไปก็ให้เจ็บอุ่นไปในตีเจ็บสมเจิงทอมกระทึกบ่มร่องก่อนคือปลาสองูเจียงโจรมติดตูดมาพอเหมือนจะเรียนในตัวนักเคยอุปการะคนอปโยบานก่อสร้างระดับโบเตียงกะไลยินโยมจิโรนี่ให้ระดับโบตามไตรเวนามินอุปการะคนต่อสมาคมสาจีวการสังกัดขยับระดับปฐมมาอย่างไกลเลงบาสะก็มีนอาเจียไซใจจมเล็กในจมเน็ตดังคลักคลักตามกาคูปนสมเจนประสมอนุโมทแต่นี้คณะเพียบเพียบต่อจากตานี้ทรงยมสกาถวายเป็นพระรัตนะพระองค์แดงพระพุทธรัตนะพระองค์แดงพระพุทธรัตนะพระทอรัตนะมีพระสังรัตนะประตอมโอ้โหบุญคุ้มถวายบทประทับนี้จมูกประคองพระองค์ได้บังคุ้มในที่นี้เราสวัสดีต่อจากต่อไปติรูปรูปกำลังกันลองมดนี่เธอดำนาแต่มดตกเย็นประสาทมาจุ่มยูมเงียเปี้ยท่ากัดท่านบันเลือกยกมันมาจมูนหายเปี้ยท่าขันก่อการมอท่านคือทางสู้เนี่ยนี่คือเนี่ยแบบมันเธอจะเตียนเหล่านี้จมรีบมวยเรื่องมวยเตี้ยดอยซาคบปีกัดท่านเปี้ยท่าสมาร์นเตียนโดยเจียนโยมมีนอปุกมาตายกลางปีเปี้ยท่าปุกมาได้จีแปรแก่จีวัดแล้วนี่เลือกมวยยุคนี้เทียบเป็นนี้เทียบดำไปตำไต้หนึ่งปทมบัตรมาได้ก่อนจีรีก่อนใจนี่จะเชิญชดระบกว่าจุดตุกวัดดำไปกับอ้อยลุ่มก้าวัดในมีนกับหลังได้ไปโกนไปใจคือได้มาค้างไปเติมเหมือนตีเป็ดไปมาค้างเทียบบังชัดดำไปกาเปียกับดังนี่ให้บันได้ทักเปรนาโยมเงียบบานสำไต้หนึ่งปทมห้อยบานสำไต้หนึ่งปัตย์บอกโยมห้อยเธอเปียกมือมัดฮะเม็ดดาคุณนั่งใบดาคุณนั่งปะทอปะปุ๊บคุณนั่งปะทอคุณนั่งปะซองคุณนั่งสิ่งทัดจับคุณนั่งดับมุ่นหนึ่งโจเกย์ดับใบอันซับในเก็บบ่มนาไอ้เรื่องนี้เรื่องมวยเทียบแต่สำคัญบ่มพอดได้โยมเงียบได้บ้านเจยมอกกับท่านอาเทียนนี่ดับใบจะชู้เนี่ยพ่อเปียกทาสักที่สักคือสักเทียนั้นกึ่งกรบกรองกราลเลือประตปีนี่เปียทัศเทียจังโยมเงียบบังกรากรองนี่ดำไปยกบรรโตถึงบกหอยเตี้ยเนี่ยคือจีสเปียนดำไปจำลองจีบดโยมแต่ทางบกหอยตีมุยนี่มุยนี่โยมมันอ้าทางโกนเขี้ยวไม่ก็มันจุย
ครูซาขยงไม่ก็เหมือนจุยเนี่ยนั่นก็เหมือนจุยเหมือนมีนมีนแต่ปิดอัฐเฮตตัดแต่เนียเท่าบันในแต่ขลุ่นติดปังขลุ่นอัฐมีนนั้นจุยเนี่ยเต้มีนแต่เนี่ยจุยเนี่ยนี่ให้เปียท่าสัตย์ที่เฮ้ยสัตย์ที่นี่คือจอดแต่มีนเตียนจะเตี้ยตุ้ยไอ้ทอมก็กำจำตอนเช้าแต่มวยเรียลปีเรียลเบอร์ใบร้อยหกสิบแปดทั้งไงจมล้วนไปทั้งวันไหมใบร้อยหกสิบแปดเรียลใบร้อยหกสิบแปดดับฉันน้ำโยมเคยเป็นมังวิชาจมล้วนจังโยมแต่เชื่อใบมือบางขู่ซ้ำหนึ่งย้ำหนึ่งทีให้เราบอกได้พักปีมาเรียมผมกึศทางเราบอกย่อมจังให้มันในท่าประสาเราขนมจีวัดบักกึศทางเจริญบอกย่อมบอกย่อมนู่นให้มันมีนจังไรอันเต้ขนมจีวัดเราบอกโยมเย็ดอย่างไรนี่ให้บันทาเราบอกพักปีมาเรียมกลมนักถังเราบอกนี่เราบอกขยมเราบอกนี่บอกขยมนู่นห้อยมันเบียนโมเตอร์เปี้ยโดยยกไม่กับมันเลิกให้ครับเปี้ยเนียงนวลคลำขนมเราใส่คลำไกรไอ้รูปกายด้วยแต่ตามสอยด้วยมันแต่ตามก็โอ้เด้บ่มันยกแต่กอบเต้เฮียนขอบปีเรืองนี่ฮะแล้วบันในท่าเปิดสั้นกี่มีนชีวิตห้อยแต่เธอเสียต้อนเป็นนี่แต่มุกบ่กับบัดเกสมเลี้ยงเกมันได้ตกเต้เกตายโยตะกัดเธอหันไงแต่กรอบกับเพลิงเกเธอสับไงเกเหมือนได้ทัดตุกหนึ่งคงเคลียงเกตายหนึ่งบังจีตึงมกเทียบิลใบหนึ่งฉลองบิลมวยเทียบหนึ่งหมดดอกบ่บิลใบบานกระลองปีห้อยบิลใบหนึ่งหมดดอกมวยเทียบโยมหนึ่งครับเปียทับปารมันโนจังโยมเธอจะรักษาสลักเตี้ยในต้นดอกใบจำลองปอโยมให้ตีปีเด็ดแต่เกตเพื่อกรอบกับเพลิงเกเหมือนได้ตุกตุ่มเน่เด้มีนเหมือนไอเกสะให้บ่สะให้เปียถักโควิดนี่ให้เราบอกว่าแต่เกิดไปเจงติ๊กดำไปเจงแล้วแต่มาทำน้ำไปกรุบกรองยังมาเกิดจุดร่วงจุดมุดบุญชนำมุนนี่ปัญหาเรื่องนี้ทางลูกกิจจับดำต่อที่เชียวพีพอยมันนี่จับดำโยมเงียบเธอรักษากายบ่โยมสกปรกบ่โยมคือรักษามาจวนเปรี้ยวเรี่ยปีปัวเรื่องนี้คือการจะรับหมดดอกให้เบิ้ลเต็มมาไปบุญมองกับพี่บุญเจี๊ยบจังคือหมดดอกให้จังให้เปี้ยท่าเวียใบเวียกรอยนี่ทุ่นนะกึศอัดใจได้ก็กึศมันใจเราได้ทราบไว้บันกึศมันใจพี่ปัวเราบอกมือวิเชียนปุ่นร้อนแต่เก็บแต่ใจติ้งตุ้ยบุญชนะมุนนี่สะลมเมื่อตาบียังหน้าเกลอชนะดังเคียบบาร์ไอพี่พบลูกบอกสั้นเจริญลูกครูชนะยังนายังนาลูกหนึ่งบ้านตำนายังนี่สมมูติเดียหนึ่งคุณแบบตรงอ๋อหนึ่งเนี้ยบ้านจะทุ่นอะไรสักจำได้นะสาธุสาธุโพสอานโมเตนีนะสาธุสาธุสาธุไอ้เงียบยมเมียนเพียบล่อไอ้มันจบสกุลใดเจอตาใครกันนะคงจากครูเนี่ยริจอมการวิธีบ่นกันนะคงจากครูเนียนสานาวพร้อมเตียงคณะกรมจากกรุงก่อนยันเทโรนลดเมียยุวันเงียบยมเจียจาคณะกรรมการตัวอ่อนนั้นบางริจองหากใครจะยมคุยเลยกับไอจันทร์ดอกจีสปวนไหลเชิงโกลอบางอันคุยบางยุวะก่อนนะน่ะให้จันทร์สนับปะโถบางเจริญจังกาสำแดงปะโถก็ซ่อนละมงไปเปลี่ยนปนังปนสมสำหรับบนกุศลโดยเงียบยมการสลับจังกระทายยังเตรียมกายวิจารเจ็ดดำไปหนึ่งเว้นในสมปกับธนเตียนดอกประปิโคสังในกรอยจึงหันตรองในปนสมอนุโมเตนีสาธุสาธุสาธุเมียนบองโอนะบัดสาวลานนะสมจึงมีเยอะในกะไรนี่มาโตไอนาได้ขยมเปรกะโรนาเถอเอาเปลี่ยงพลอดหายขนองเปรียปนเปรียทอเปรียสะเจียมจ่าสมเปรียปนเปรียทอเปรียสังเจียมจ่าอัดในโตนุดอลขยมเปรกะโรนาบอเปิดประกาศนาดอจำรานพระโบเจียเปรียทอบางขนองมวยอองมวยร้อยฮะมวยร้อยดับพรำเดลานในขนองได้วิเชียรว่าพระองค์ทรงโปรดนะคุณจักพระประพิจัยบุญตายในยังเวชงานบุญต่อไปติดในสุของค์องค์ต่างอ่อนนี้ดำใบตันจับเวชงานประเกณฑ์พระสังเจียปิเศษเนี่ยมาจากดาวกทันตันจับดำใบเวกทันเวชงานพระสังนะเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอะระหะโต
สัมมาสัมปวันเทสะนะโมตัสสะภะคะวะโตอะระหัตตะสัมมาสัมปวันเทสะเยจะสังเฆอะไตตาจะเยจะสังเฆอนาคะตาโจปันนาจะเยสังเฆอหังวันติมิสาปาเตบอปิดประสงค์ดอจำรานายรีจังหันบรรณบาตในยืนเขยมประกาศนาเตียงลายประกอบดาวทอปานเมกดาวทอการหลังดาวทอยืนขยมประกาศนาเตียงลายส่งอดตือจอมพัวลูกดอนเมียนคนเตียงลายเมียนเมียตาใบดาเจดามพองหายยืนขยมประกาศนาเตียงลายเวนสังกพอดนีพร้อมเตียงปอริคาประเกณฑ์จำปัวเปรียสังเมียนเปรียปดเจียประเทียนสมโลกเนี่ยดอเมียนคนเตียงลายเมียนเมียดาใบดาเจียดามพองพร้อมเตียงเงียดเตียงลายพองสำกรในสังกพอดนี้พร้อมแตงบริคาท้าใบโดยเจรบอในครูนหายสมอนุโมตเนียยาวเจ้าลูกอนุโมตเนียรุยหายสมออยรุยรุมดอจะตกโตกัมปีเวรีตังปวงหายสมออยปานสำไรเอาสมบัติใบประกาคือสมบัติมนุษย์มวยสมบัติเทวดามวยสมบัติเปรียญนิเปียนมวยดาวิสัมกัวตามสักใดปรารถนาระบอบอาลูกเนี่ยเตียงหลายนุโจดาวิอำนาจพลานิสังได้โฮจูนเตยมันได้ในห้องอาไปแรปีดองพองอาไปแรใบดองพองทั้งหลายเตียงปรดเตียงสปรายน้อยโจปานในประยาปานในสิกรายโจโจจุมรานนูสลายโจกมายในละโรกายปานในสิกรายโจพร้อมเป็นเยี่ยทั้งหลายตรงนี้สาธุสาธุสาธุอะไรนั่นเตียงนูทำร้องครับอิเตงโนปัญญเมตตาเปโตนังเยตินังหาโตสุขิตาหาโตเยตายาวสุมหาโกสลได้ปานดำกอลตุกนงจัดหายสุมช่วยรุ่นจานชัดบานดอลตรายกมใบข้านลายโดยกระไดปราธนาสุมอดตือพอลกูรุปจูนดอลเมียดาใบดาดอลเมียดสันดานขนงวัตตสังสาเตียงครูอาจาอุปัชเตียงลายตัวรัวจุมเงียดหรือสลับไปเคลียจับเจียดจัดชายสมบานอาหาบริคาเตียงลายรีจรีสับบายหนึ่งบนโกสลได้ยืนยมบานทวเตียงมันอดตื่นจูนดอลสมอ้อยบานสักพัดตกกังวัลลูบานเมียพอลดอลเปรียนเปียนน้องยังเก่งเจโกสละกรรมังกาตาเปียงเกริยังเมียเมีย
ยนนาวีจามาเนสาเตตาเสสกตังแกตังเยสันตาสัญญนาวอันเตเยสันตาอาสัญญนาวกตังปัญญาพลังไม่ห่างสับเปเพียกีปวันตุเตเยตังแกตังสุวิจิตังตันปัญญาพลังมาเยียเยจะตันทนาเจียนันเตเตเวกันทวานิเวตยงสาเปโลกัมหิเยสัตตาจีวันตาหาราเหตุกามาโนยังโปเจนสาเปละพันตุมามาเจตสาเตอีหลังเป็นเลยแต่ประกินจังหันโลก